เห็นบ่ว่าปัจจัยให้ความจำเสื่อมน่ะมันมีหลายปัจจัยแฮงใด เฮาต้องไล่ไปทีละอย่าง หนึ่ง สติสัมปชัญญะเป็นจั่งใด สติอธิษฐานการงานเฮาเป็นจั่งใด อยู่กับปัจจุบันบ่ เวลาเฮาเฮ็ดหยัง สอง การฝึกสมาธิของเฮานี่ฝึกประจำบ่ และเมื่อเฮาบอกว่าฝึกประจำ อย่างน้อย 30 นาทีขึ้นไปบ่ และการเฮ็ดสมาธิบ่แม่นนั่งคิด พยายามคุมให้มันอยู่กับการภาวนา เฮาตั้งลมหายใจก็ต้องกลับมาลมหายใจ เฮาตั้งการเดินก็ต้องกลับมาเดิน ต่อมาอันที่สามคือการนอนหลับ การพักผ่อนต้องเพียงพอ เพื่อให้ร่างกายกำจัดของเสียออกจากสมอง ก็คือเทาโปรตีน และอันสุดท้าย อันที่สี่ที่บอกล่าสุดคือ พักช่วงบ่ายจัก 30 นาที นี่คือสิ่งที่เฮาต้องกลับมาสำรวจเจ้าของ ว่าอันใดเฮาบกพร่อง เฮาก็เสริมหม่องหั้นขึ้นมา เพราะเห็นแล้วมันซ่อยได้อีหลี แล้วการที่เฮาท่องอิหยังอยู่เป็นประจำ มันซ่อยได้หลายเด้ กลับมาถึงช่วงค่ำนะ ของวันเสาร์ที่ 22 นะ แป๊บๆ เนาะ ถึงวันที่ 22 ละ อย่างที่บอก ขออภัยมาช้าเลยเวลา นี่ผู้ใดตั้งใจภาวนาบ่ หรือว่าจิตส่งออก โอ้ เมื่อใดเพิ่นสิมา คืออยากมาแท้ โอ้ ตื่นตั้งแต่คืนแล้วมันออกบ่ออก ก็ได้ที่บอกว่าอาจารย์ลืมแล้ว เสียงเป็นอุปสรรคน้อยหนึ่ง เออ ก็น้อยคือต่างกัน เออ คิดว่าพระอาจารย์ก็คืออยากให้ภาวนาเป็นดนนะ นั่นล่ะ ส่วนหนึ่งกันนั่นล่ะ ให้ภาวนาไปก่อน ภาวนาเป็นดน เพราะว่าพวกเฮาอ่อนภาวนากัน ค่ะ เพราะว่าคือประเด็นสลับ สมัยเกือบแตกออกมาคุย ส่วนหนึ่งก็มีเหตุนะ คันเห็นผิดปกติ ลองเคาะเบิ่งเด้อนะ ลองเคาะประตูเอิ้นเบิ่ง เพื่อธุระมันบ่ด่วน มันสิได้ว่างได้ เอา เฮามาต่อธรรมะมื้อเช้ากัน สิถามหยังมื้อเช้า จำได้บ่ เจ้าของสิถามอีหยัง คือถามคนที่สุขภาพดี สุขภาพดี ภายหลังจากที่มีอุบัติเหตุ มีอุบัติเหตุ อ่าฮะ ความจำเสื่อม ความจำเสื่อม เพราะสาเหตุอุบัติเหตุแล้วความจำเสื่อม จะปฏิบัติให้ถึงวิมุตติได้อยู่บ่ ปฏิบัติให้ ความจำเสื่อมมันมีสองแบบใด หนึ่ง ความจำในปัจจุบันมันเสื่อม คือหมายความว่า ยามมื้อเช้าเรียน ยามมื้อบ่ายมาลืม ยามมื้อแลงมาเรียน ยามมื้อเช้าลืม จั่งซี้บ่ นี่คือลืมความทรงจำในปัจจุบัน นี่คืออาการแบบว่าหลังจากหายป่วยมาแล้วเข้าไปพยาบาลจั่งซี้นะ ก็สุขภาพเรื่องความคิดบ่ปกตินะ คือจั่งที่ ตอนเป็นคน โดยเป็นคนที่มีความคิดที่ปกติว่าได้หลังจากที่เกิดอุบัติเหตุ และความทรงจำบ่เหมือนเดิมนะ ดังที่บอกไว้ว่า มันมีความจำเสื่อมกับความจำบ่คือเก่า สิเอาประเด็นใด เพราะว่าเวลาตอบสองประเด็นนี่มันบ่คือกันใด โดย ข้าน้อยเข้าใจเท่าที่ว่าคำถามความหมายว่าจั่งใด เพราะว่าหลังจากยังบ่ทันเกิดอุบัติเหตุนี่ ความจำมีปกติเดิม คือจำได้ดีจั่งซี้นะ หลังจากเกิดอุบัติเหตุแล้ว และเข้าโรงพยาบาลมานี่ มากลับขึ้นมาแล้ว สุขภาพอันอื่นดีเบิด แต่ว่ามีแต่ความจำที่เกิด มันบ่เดิมนะ เรื่องปัญหาความจำเนี่ย มันแบ่งเป็นกลุ่มใหญ่ๆ ได้สองกลุ่ม คือหนึ่ง จำอดีตได้ แต่จำปัจจุบันบ่ได้ กับสอง จำบ่ได้ทั้งอดีตและปัจจุบัน นี่คือเสื่อมของแท้ เขาเป็นแบบใด อันนี้หมายความว่าเสื่อมแบบว่า แบบใด แบบอดีตก็ลืม ปัจจุบันก็จำบ่ได้ หรือจำได้อดีต แต่ปัจจุบันจำบ่ได้ อดีตจำบ่ได้นะ แล้วปัจจุบันจำได้บ่ ปัจจุบันต้องหลงลืมไปแบบบ่ โดย เพราะว่าผู้ป่วยที่เป็นโรคสมองเสื่อมอะ ปัญหาช่วงแรกที่เห็นคือ ความจำปัจจุบันบ่ดี แต่ความจำอดีตจำได้เบิดเด้ เคยเฮ็ดอิหยังมา เคยอยู่ไส มีพี่น้องจักคน ชื่อนั่นชื่อนี่ เขาจำได้เบิด แต่คันเป็นความจำปัจจุบันเขาจื่อบ่ได้ เออ นะ นี่คือเป็นธรรมชาติใดของผู้สูงอายุ ที่ความจำเริ่มเสื่อม ดังนั้นจึงต้องคุยกันให้รายละเอียดเกิดขึ้นก่อนว่า ที่ว่าความจำมีปัญหาเนี่ย มันมีปัญหาแบบใด เออ คันบอกว่าทั้งอดีตและปัจจุบันมีปัญหา อันนี้ก็ยากที่สิเข้าใจธรรมแล้วจนกระทั่งบรรลุ คือปกตินี่สมมุติ บ่แม่นสมมุตินะ อาการที่ว่าเคยจำมาแล้ว ความหลังมีหลงๆ ลืมบ่ได้ นะ เป็นบางกรณีที่เกิดมาแล้วก็จำได้ แต่บางกรณีก็มันหายไปแบบจำบ่ได้ นี่ล่ะ อนิจจังของแท้เลย บ่แน่บ่นอน เพราะขึ้นอยู่กับว่าสิ่งที่เขาจำได้ มันเป็นเกี่ยวกับเรื่องธรรมะที่ถูกต้องตามที่เป็นจริงบ่ คันเขาจำเรื่องนั้นได้อยู่ เขามีความเข้าใจ มันก็มีลุ้นได้ว่าเขาไปสุคติได้ เพราะว่าพุทธองค์ก็กล่าวแล้วว่าสัญญามันบ่เที่ยงนะ ก็ขึ้นอยู่กับว่าความบ่เที่ยงนั้นน่ะ มันสิเฮ็ดให้เขาเข้าใจบ่ว่า อ้าว สุดท้ายเรื่องพวกนี้มันก็เป็นของที่บ่แน่บ่นอน ถึงบอกว่าไอ้ส่วนที่เขาลืมหรือมีปัญหานะ มันส่วนใด แต่เขายังจำบางอย่างที่เป็นข้ออรรถข้อธรรมได้อยู่ เขายังเข้าใจเรื่องนั้นอยู่ แล้วก็ยังเพียรในเรื่องนั้นอยู่ มันก็ยังพอไปได้เด้ แต่คันเขาจำหยังบ่ได้เลย อันนั้นนะมีปัญหา คือว่า แต่ว่าอาการเป็นแบบนี้แล้ว มาปฏิบัติธรรมมันเป็นถึงวิมุตติได้อยู่บ่ มันอยู่ที่ความรุนแรง ถึงบอกว่าเขาจำหยังได้แน่ เพราะโยมบอกว่าจำได้บางอย่าง ก็ต้องไปลงในบางอย่างที่เขาจำได้ มันคือเรื่องอีหยัง มันตอบบ่ได้ทันทีเลยว่า พวกเป็นแบบนี้ได้หรือบ่ได้ ต้องไปเบิ่งรายละเอียดอีกทีหนึ่ง ว่าสิ่งที่เขาจำได้ เขาจำเรื่องหยังได้ ว่าจะเอาข้อมูลมาใหม่ ถืก มันต้องไปลงรายละเอียดเพิ่มว่าเขาจำหยังได้ เพราะว่ามันมีแม่ออกคนหนึ่งที่ลาวอยู่เมืองลาว ตอนลาวมีปัญหานั้น ลาวจำอดีตที่ลาวเข้าวัดฟังธรรมได้ ที่เป็น เพราะว่าลาวเข้าวัดฟังธรรมมาเป็น 20 ปี 30 ปี แล้วก็มาศึกษาคำสอนพระพุทธเจ้าในช่วง 10 ปีหลัง แล้วในเวลาที่มีปัญหาน่ะ 10 ปีหลังจำบ่ได้ ไปจำย้อนกลับไปหลัง 10 ปีนะ ขึ้นไปอีก นี่ไง ถึงต้องถามก่อนว่าเขาจำอันใดได้ นี่ก็มีปัญหาความจำคือกัน 10 ปี 10 ปีติดๆ กันเนี่ย จำบ่ได้ แต่เลย 10 ปีนั้นไปจำได้เบิด นี่ไง พวกนี้ก็มีลุ้น ว่าตอนที่เขาศึกษา ตอนที่เขาปฏิบัติเขาเฮ็ดอีหยัง นี่ล่ะ คือหมายความว่าสัญญาเก่า ถูกต้อง แล้วมันมีความน่าสนใจอยู่ตรงที่ว่า การที่เฮาฝึกสติสัมปชัญญะ ฝึกสมาธิ มันกระตุ้นความทรงจำกลับมาได้ กระตุ้นกลับมาได้ใด เพราะว่ามีโยมที่อยู่บุรีรัมย์ เพิ่นเฮ็ดกับแม่เพิ่นแล้ว มันได้ผลอีหลี แต่ก็บ่ได้กลับมา 100 เปอร์เซ็นต์ใด คือแม่มีอาการสมองเสื่อมนะ เริ่มจากลืมแบบว่า เอ๊ะ กินข้าวหรือยัง เอ๊ะ สรุปว่ากินยาแล้วไปนี่ เริ่มจากจั่งนี้ก่อน ผู้ใดเริ่มเป็นจั่งซี้ให้ระวังเด้อ เอ๊ะ ยาก่อนอาหารเนี่ยกินไปหรือยัง นี่ล่ะ อาการเป็นเริ่มแรกนะ แม่เขาก็เป็นจั่งซี้ เรื่องยา ต่อมาก็รุนแรงขึ้นคือเรื่องการกิน คนเฮาเนี่ย มันอิ่มแล้วก็สิฮู้ว่าเจ้าของกินแล้วแม่นบ่ แต่เจ้านี่คือคิดบ่ออกว่าเจ้าของกินหรือยัง เนี่ย มันเริ่มไปจั่งซั้น อัลไซเมอร์ นั่นล่ะ ภาษาไทยเพิ่นว่าสมองเสื่อม ต่อมาหนักขึ้นคือ ปวดขี้ปวดเยี่ยว บ่ฮู้เรื่อง ถอดผ้าถอดหยังแบบว่า อยากขี้เยี่ยวหม่องใดก็หม่องหั้นเลยนะ มันหนักขึ้นไปเรื่อยๆ จั่งซั้น เพิ่นก็สังเกตว่า ด้วยความที่แม่มีลูกหลายคน บางช่วงก็มาอยู่กับลาว บางช่วงก็ไปอยู่กับน้องชาย ช่วงอยู่กับลาวเนี่ย ลาวก็ฝึก ก็ดีขึ้นในระดับหนึ่ง พอซ่อยเจ้าของได้ แต่พอกลับไปอยู่กับน้องชาย แล้วเอากลับมาอีก อาการมันแย่ลง ก็เลยไปสาวหาเหตุว่าเกิดอีหยังขึ้น น้องชายเบิ่งแม่แบบใด สุดท้ายปล่อยให้แม่เบิ่งแต่โทรทัศน์ บ่ใส่ความคิดเด้ สมองของเฮาเป็นอวัยวะหนึ่งของร่างกายที่หากไม่ใช้ มันสิฝ่อ เหมือนกล้ามเนื้อของเรา อันไหนบ่ใช้ มันก็ฝ่อตาม และปล่อยให้แม่เบิ่งโทรทัศน์อย่างเดียว แม่อาการแย่ลง ก็เลยขอมารับผิดชอบผู้เดียว ฝึกใหม่ ฝึกตั้งแต่ว่าพาแม่อ่านหนังสือ อ่านแล้วก็ถามว่าบ่หั้นอ่านอิหยังไป บ่ให้เบิ่งโทรทัศน์ พยายามพาฝึกสติ ฝึกสมาธิ อ่านหนังสือทั่วไป หนังสือธรรมะ เสร็จแล้วก็ต้องถาม พาสวดมนต์ก็สวด อิหยังก็ตามที่พยายามให้เขาได้ใช้สมอง สิ่งที่เห็นคือมันค่อยๆ ดีขึ้นนะ เริ่มบอกปวดขี้ปวดเยี่ยวได้ เริ่มกลับมาเว้ามาสนทนา เริ่มรับผิดชอบกิจวัตรประจำวันของเจ้าของได้ นี่ อย่าคิดว่ามันเสื่อมแล้วมันเสื่อมไปตลอด บ่ ก็คือจั่งกล้ามเนื้อแหล้ว ลองเบิ่งติล่ะ ลองบ่ได้เฮ็ดเวียกจักเดือนหนึ่งเบิ่ง แล้วลองกลับมาเฮ็ดเบิ่ง ลองจับเบิ่งแขนเจ้าของนี่ มันสิน้อยลงเลยล่ะ นั่นล่ะ สมองเฮาก็เช่นเดียวกัน การที่เฮาปล่อยใจไปกับหลายสิ่งหลายอย่าง โดยที่เฮาบ่คุมมันเลย นั่นล่ะ เฮากำลังส่งเสริมให้มันเสื่อมไปทางหน้า เห็นหลวงปู่ไหมพาพวกซุมโยมสาธยายพระสูตร ก็ยังมองว่า เออ ก็ดี อย่างน้อยก็พาได้กระตุ้นความจำแหน่จักหน่อย ก็เลยต้องมาพาพวกเฮาท่องพระสูตรอีกรอบไง ก็ต้องกระตุ้นกัน เพราะว่ามันต้องอาศัยหลายทาง การเฮ็ดสมาธิ การฝึกสติสัมปชัญญะ มันก็ซ่อยอย่างตรงคือกัน มหาวิทยาลัยฮาร์วาร์ดนะ หรือ Harvard University เขาเฮ็ดงานวิจัยออกมา เฮ็ดรีเสิร์ชออกมา เขาพ้อแล้ว คนที่เฮ็ดสมาธิฝึกสติประจำทุกมื้อ โดยเฉลี่ยประมาณมื้อละ 30 นาที สมองมันมีขนาดใหญ่ขึ้นจากเก่า แต่ว่าต้องอาศัยเวลา 2 เดือน ถึงสิเห็นผลชัดเจน และเขาก็สรุปไว้ในงานวิจัยว่า การเฮ็ดสมาธิหรือการฝึกสติสัมปชัญญะเนี่ย เป็นเหมือนการออกกำลังให้สมอง เขาเห็นเลยว่าความหนาแน่นของใยประสาทมันเพิ่ม สมองของเฮามันสิมีสองส่วน ส่วนทางนอกมันสิมีสีเทา ส่วนทางในมันสิมีสีขาว และเมื่อเฮ็ดสมาธิประจำ เขาพบว่าส่วนสีขาวและสีเทามันมีขนาดที่เพิ่มขึ้น เลยส่งผลให้ความจำมันก็ดีขึ้นเองนะ แต่ต้องฝึกประจำได๋ มื้อละ 30 นาที ต้องคุมให้มันอยู่ บ่แม่นนั่งไปคิดไปบ่ได้ พยายามคุม คุมบ่อยู่บ่เป็นหยัง แต่ให้พยายามคุม พยายามคุม เพราะการที่เฮาพยายามคุมอะ คือเฮากำลังออกกำลังให้มัน เห็นบ่ ซุมื้อนี่พวกไปฟิตเนสนะ เมืองไทยเขาเฮ็ดกัน ก็ต้องไปยกน้ำหนัก ไปแบก ไปลาก ไปหยังที่มันต้องใช้แฮง เพื่อให้มันมีกำลัง ความหมายในการที่คุมอันนี้ใช้วิธีใดเลย เอ้า เฮาอาศัยลมก็กลับให้มันอยู่กับลม เฮาเดินก็ต้องกลับมาอยู่กับเดิน ขึ้นอยู่กับว่าเฮาอาศัยอิหยัง เฮาอาศัยงานก็ต้องสติอธิษฐานการงาน มันเป็นจั่งซั้น ดังนั้นสมองเสื่อม คันพยายามกระตุ้นมันก็สิฟื้นขึ้นมาในระดับที่บ่รุนแรง แต่สิให้มา 100 เปอร์เซ็นต์ปกตินี่ก็บ่ง่าย เพราะว่าอย่าลืมว่าร่างกายคนเฮามันเสื่อมไปตามวัย แต่สังเกตบ่ คนอายุหลาย คันยังได้ออกแฮงอยู่เรื่อยๆ ก็ยังแข็งแรงคือเก่า เทียบคนเมืองไทยเมืองลาวอายุ 70 กับเทียบคนอเมริกาอายุ 70 ต่างบ่ ต่าง เพราะอยู่นี่หยัง เฮ็ดเวียกด้วยตัวเองเบิดทุกอย่าง คันคนเมืองไทยเมืองลาวเฒ่ามาลูกหลานบ่ให้เฮ็ด ให้เฝ้าบ้านเลี้ยงหลานซื่อๆ มันก็เลยมีความต่างที่แฮงมันถอย เพราะบ่ได้เฮ็ดเวียก แล้วส่วนหนึ่งคือผู้เฒ่าบ่อยากเฮ็ด เพราะว่ามันมีโรคปวดแข้ง ปวดขา ปวดคอ เนื่องจากการแพทย์มันบ่ถึง นั่นก็เลยส่งกันว่า หนึ่ง วัฒนธรรมให้ผู้เฒ่าบ่ต้องเฮ็ดหยัง สอง โรคภัยบางอย่างบ่ได้รับการรักษาตั้งแต่ต้นเนิ่นๆ มันก็เลยเฮ็ดให้ผู้เฒ่าบ่ค่อยอยากเฮ็ดเวียก บ่ค่อยอยากขยับหยัง อยากอยู่ซื่อ ๆ ความยืนของอายุสิยืนกว่าของคนอเมริกาหรือยุโรป บ่ อเมริกาอายุยืนกว่าคนไทยคนลาว มันมีเว็บไซต์หนึ่ง เขาเก็บข้อมูลอายุเฉลี่ยของทั่วโลกเอาไว้แต่ละประเทศ อเมริกาอายุยืนกว่าไทยกว่าลาว เฉลี่ยอเมริกานี่ 80 ปีขึ้น ของไทย 70 กว่า ของญี่ปุ่น ของยุโรปก็ 80 ขึ้นเบิดคือกัน หลายชาติเด้มาอยู่ร่วมกัน บ่ฮู้ว่าอเมริกาเลย จากชาติทั่วโลก แต่เขาเขียนว่าอเมริกาไง ว่าอายุเฉลี่ย แต่เผ่าพันธุ์อันเดิม โม่นเดิมที่แม่นมาจากประเทศอื่นที่มีอายุยืนกว่าของอเมริกานี่ ก็นี่ไง เขาเอาของยุโรปมาแล้ว เขาเฉลี่ยเป็นรายประเทศเลย ญี่ปุ่นก็ยืน ยุโรป บ่ว่าสิเป็นเยอรมัน สวิต อิหยังก็ยืนเบิด นั่นล่ะ นี่คือสิ่งที่เฮาต้องฮู้เอาไว้ว่า เป็นหยังพระพุทธองค์นี่เพิ่นถึงกล่าวว่าเพิ่นอายุ 80 แต่ก็บ่หลงลืม การตอบปัญหาของเพิ่นนี่บ่มีติดขัดนะ แม้สิหามเพิ่นไปโดยเตียง ปฏิภาณการตอบปัญหาเพิ่นก็ยังคล่องแคล่วคือเก่า นี่ล่ะ จั่งซั้นแล้วมันเป็นไปได้ ที่เฮาสิพยายามรักษา หรือชะลอบ่ให้มันแย่ลงไปหลายกว่านี้ อาตมาเห็นได้ ผู้เฒ่า 70 เมืองไทย ตั้งแต่ 80 นี่บ่ต้องเว้าเลย มีน้อยที่สิแข็งแรง คืออายุสัมมาปานคือเขา 72 แล้ว ความหลงลืมนี่คือแบบว่า มันจะเริ่มแบบว่าเฮาปลงของไว้ เฮาสิย่างออกไปนอกบ้านกลับขึ้นมาว่า ไปเฮ็ดของนอกบ้านก็มาแล้ว ลืมอันที่บ่อนปลงไว้ หรือเวลาจะขึ้นรถเข้ามานี่ลืมเอาสิ มันเริ่มไปเสื่อมไป มันมีลืมสองแบบ คือหนึ่ง ลืมแบบว่าเฮามีงานเฮ็ดต่อกันไปเรื่อยๆ มันก็เลยลืม เพราะความสนใจมันต่อเนื่อง อันนี้บ่นับว่าเป็นสมองเสื่อมใด เช่นบ่เคยเป็น นึกออกบ่ สมมุติว่าเฮามีงานห้าอย่าง แล้วเฮาก็รันห้าอย่างต่อเนื่องกันไปเรื่อยๆ แล้วเฮาสิลืมไอ้บางอย่างเนี่ย มันบ่มีปัญหา แต่เมื่อใดก็ตาม เฮาจบงาน เฮามานึกปุ๊บ มันสินึกออกว่าของเฮาปลงไว้หม่องใด คันนึกออกจั่งซี้แสดงว่าบ่แม่นสมองเสื่อม ส่วนมากคือบ่เห็นเท่าไหร่ เดินๆเนี่ยจั่งค่อยมาไปเห็น ไปเจอเอง ถ้าอย่างเนี้ย แม่น มันมี ถึงบอกว่ามันมีสองแบบไง คือแต่กี้คุยกันว่าเฮ็ดหยังไปเรื่อยๆ แล้วมันก็ลืมว่าของวางไว้ไส ต้องเบิ่งก่อนว่าคือเฮามีงานต่อเนื่องบ่ นึกออกแม่นบ่ ตัดหญ้าแล้วมาตัดหญ้าหม่องหั้น มาตัดหญ้าหม่องนี้ มันก็ไปเรื่อยๆ จนสุดท้าย มันลืมว่าเฮาวาง เฮาปลงของเอาไว้ เฮาสิเอากลับ แต่พอเฮาตัดเสร็จเบิดแล้ว มานั่งนึก อ้อ เฮาลืมอันนี้ แล้วก็นึกออกอีกว่าเฮาวางไว้ไส ถ้าอย่างงี้บ่มีปัญหา ถ้ามีปัญหา คือนึกบ่ออกว่าวางไว้ไส นี่ล่ะ เป็นแบบใด ส่วนมากเป็นแบบนั้น นึกบ่ออกว่าวางไว้ไส นึกบ่ออก จนกว่าไปเจอเองในสามสี่ห้ามื้อก็ตาม มันหลงที่เฮาบ่ที่เฮาเนี่ย อันเนี้ย ส่วนหนึ่งคือ ถ้าตามพระสูตร พุทธองค์บอกว่าเป็นผู้บ่มีสติ เพราะคนมีสติเนี่ย จะจำสิ่งที่ทำและคำที่พูด แม้เกิดขึ้นนานได้ หมายความว่า สติมันหลงลืม ย้อนว่าเฮาบ่ได้ฝึกมัน ก็หลงลืมแหละ เฮาบ่ได้ฝึกมัน เพราะซุมื้อนี้เฮามีโทรศัพท์ แล้วเฮาก็เบิ่งแต่โทรศัพท์ ว่างเฮาก็เบิ่งแต่โทรศัพท์ สมองมันบ่ได้ใช้ แล้วเวลาเฮ็ดงาน อาตมาสังเกตคนบางกลุ่ม เวลาเพิ่น ออกกำลัง เพิ่นก็สิมีฟังเพลงไปนำ หรือเวลาเฮ็ดหยังก็เปิดหูฟังไปนำ เห็นเวลาไปสนามบินเห็นเลย วัยรุ่น บ่รุ่นบ่รุ่นก็ใส่ขอบหูกันเบิดนะ นี่ล่ะ พอบ่ฝึกอยู่กับปัจจุบันจั่งซี้ โอกาสที่สมองเสื่อมมาเร็วก็สูง นี่ประเด็นที่หนึ่งเด้อว่า เฮาบ่ได้จดจ่ออยู่กับการงานในปัจจุบัน เฮ็ดให้สติหลงลืม อีกประเด็นหนึ่ง คือ การนอนหลับของเฮาบ่มีคุณภาพ หมายความว่าจั่งใดนะ บ่มีคุณภาพในการ มันสิหลับๆ ตื่นๆ ก็เฮ็ดให้สมองเสื่อม คือหนึ่ง นอนบ่พอ ปกติคนเฮาโดยธรรมชาติก็ 6 ชั่วโมงบวกลบ แล้วแต่คน บางคนอาจสิ 6 บวก หรือบางคนอาจสิน้อยกว่า 6 5 ชั่วโมงก็ได้ แล้วแต่คน ตรงนี้แล้วแต่คน เพราะหยัง ถ้าคุณภาพการนอนดี มันนอนบ่หลายได้นะ เพราะว่ามันมีนักวิทยาศาสตร์เขาไปพบว่า คนที่สมองเสื่อม สิพ้อสิ่งหนึ่งในเซลล์ประสาท ในเซลล์สมอง ภาษาอังกฤษเพิ่นว่าเทาโปรตีน เทาบ่แม่นสีเทาเด้ TAO เทาโปรตีน อาตมาสะกดบ่ผิดนะ แต่ออกเสียงว่าเทาโปรตีน หรือชื่อเต็มๆ ว่าเบต้าอะมิลอยด์ พุ้นนะ ชื่อยาวคัก เอาเทาโปรตีนซะ บ่แม่นโปรตีนสีเทาเด้ เทาโปรตีน เทาโปรตีน พบในเซลล์สมองของคนเป็นดีเมนเชีย และเทาโปรตีนน่ะ ผลเสียคือทำลายเซลล์สมอง ทำลายเซลล์ประสาท แล้วฮู้บ่ มันเกิดขึ้นตามธรรมชาติ สมองคนเฮาก็บ่ต่างจากเครื่องยนต์รถ เมื่อมันเฮ็ดงาน มันสิมีของเสียเกิดขึ้น ชื่อว่าเทาโปรตีน และเมื่อเรานอนหลับสนิท ร่างกายก็สิมีระบบกำจัดของเสียนี่ออกไปถิ่มภายนอก นึกออกบ่ เนี่ย เดาต่อ เมื่อเฮาหลับสนิท ร่างกายจะกำจัดเทาโปรตีนออกไป เมื่อบ่มีเทาโปรตีน ก็ทำให้เซลล์สมองบ่ถูกทำลาย เซลล์สมอง เซลล์สมองบ่ถูกทำลาย บ่ถูกทำลาย บ่ถูกทำลาย นี่ ขอท่านได้อธิบายแบบเป็นตัวอย่าง ไม่ออกหน่อย เวลาเขานอน ลาวมิดเสียงปาก ได้ยินเสียงโกนแทน ได้ความจำเสื่อม ความจำของเรา ยังมีการหลงลืม พักผ่อนนี่อาจคือว่าเพียงพอ แต่เวลานอนนี่ ตั้งชั่วโมงนี้ใส่แล้วก็ตื่นลุกทำอาหารเช้าทุกๆ วันเป็นปกติ แต่ความจำค่อยถอยไปนำ เพราะว่าอยู่นำกันรู้สึกว่า เวลาเฮ็ดงานทำงานนำกันนี่ เก็บสิ่งเก็บของมักลืมอะไร จั่งที่บอกไว้ว่ามันต้องไล่ไปทีละอย่าง หนึ่ง เวลาเฮาเฮ็ดหยัง เฮาบ่อยู่กับปัจจุบันบ่ นี่ก็มีปัญหา อาจจะขาดภาวนาในการ อันนี้นะ บ่มีสติอยู่กับปัจจุบัน สอง บ่ได้เฮ็ดสมาธิให้มันต่อเนื่อง ต้องเฮ็ดอย่างน้อย 30 นาทีต่อมื้อใด เฮ็ดบ่ที่ผ่านมา บ่ บ่เฮ็ด ห่วงแต่ครัว ห่วงแต่แนวกิน บ่ต้องยิ้ม สังเกตอยู่ สังเกตอยู่ บ่แม่นว่าบ่สังเกต แล้วเวลาเพิ่นเฮ็ดกับข้าว เพิ่นบ่ได้อยู่กับปัจจุบันเด้ เพิ่นไปเรื่อย ใจเพิ่นลอย เพิ่นบ่อยู่กับปัจจุบัน เฮ็ดแล้วบ่เอาก็มี ขนมเช้านี่กะไปเอาเครื่อง บ่ นั่นล่ะ เนี่ยคือปัญหาว่า การที่เฮาบ่ฝึกเจ้าของให้อยู่กับปัจจุบัน บ่ฝึกให้มีสติอธิษฐานการงาน ส่งผลให้สมองมันค่อยๆ เสื่อมลง เพราะหยัง ก็คือร่างกายบ่ใช้เนาะ บ่ฝึกมัน บ่ใช้มัน มันก็เสื่อมลงแล้ว เราก็ต้องเบิ่งเรื่องของคุณภาพการนอน ว่าคุณภาพการนอนเฮาเป็นจั่งใด หลับสนิทบ่ หลับเพียงพอบ่ ถ้าหลับสนิท หลับเพียงพอ เฮาก็ตัดปัญหานี้ออกไป คำว่าเพียงพอเบิ่งจากหยัง ตื่นมาแล้วมันบ่งัวเงีย ตื่นมาแล้วมันสดชื่น คันตื่นมาแล้วสดชื่นแสดงว่าหลับพอ คันตื่นมาแล้ว โอ้ย อยากนอนต่อนี่แสดงว่าหลับบ่พอ อาการลาวนี่ข้าน้อยคือว่า คือโอเคบ่ง่วง บ่ฮู้แล้ว ง่วงตอนนั้น คุยกันแล้วบ่ เฮ็ดลุกมาทำครัวคือว่าบ่เมื่อยบ่หยังมาแล้ว บ่แม่น อันดับแรกคือพอเริ่มมืนตาแล้วมันเพลียบ่ อันนั้นต้องได้ เออ นั่นล่ะ อาตมาบ่ได้อยากฮู้ตอนนี้ แต่ให้กลับไปถามเจ้าของเบิ่ง ไปสำรวจเจ้าของ แล้วก็มันมีงานศึกษาของต่างประเทศ อาตมาจำบ่ได้ว่าประเทศใด เขาพ้อว่าคนเฒ่าเนี่ย งีบตอนบ่ายจัก 30 นาที มันเฮ็ดให้สมองเสื่อมช้าลง งีบยามบ่าย เออ คันเฮาบ่หลับ เฮาก็เฮ็ดสมาธิซะ สัก 30 นาที ให้สมองมันได้พักก่อน นี่ล่ะ เห็นบ่ว่าปัจจัยให้ความจำเสื่อมน่ะ มันมีหลายปัจจัยแฮงใด เฮาต้องไล่ไปทีละอย่าง หนึ่ง สติสัมปชัญญะเป็นจั่งใด นะ สติอธิษฐานการงานเฮาเป็นจั่งใด อยู่กับปัจจุบันบ่ เวลาเราเฮ็ดหยัง สอง การฝึกสมาธินะ ของเฮานี่ฝึกประจำบ่ และเมื่อเฮาบอกว่าฝึกประจำ อย่างน้อย 30 นาทีขึ้นไปบ่ แล้วการเฮ็ดสมาธิบ่แม่นนั่งคิด พยายามคุมให้มันอยู่กับการภาวนา เฮาตั้งลมหายใจก็ต้องกลับมาลมหายใจ เฮาตั้งการเดินก็ต้องกลับมาเดินนะ ต่อมาอันที่สามคือการนอนหลับ การพักผ่อนต้องเพียงพอ เพื่อให้ร่างกายกำจัดของเสียออกจากสมอง ก็คือเถ้าโปรตีน อันนี้ได้ อาจจะได้ และอันสุดท้าย อันที่สี่ที่บอกล่าสุดคือ พักช่วงบ่ายจัก 30 นาที บ่ต้องย้านเวียกบ่แล้ว เวียกเฮ็ดมาจักปีแล้วมันบ่แล้วดอก เพราะฉะนั้นบ่ต้องไปซีเรียส นึกออกบ่ โอ้ย ตัดหญ้าบ่ทันได้แล้ว ก็เห็นหมู่เจ้าตัดตั้งแต่ปี 2023 ก็ยังตัดเท่าซุมื้อนี่ อย่าไปคิดหลาย แม่นบ่ เห็นตัดหญ้าถอนหญ้ามาตั้งแต่ปี 2023 เนาะ ตั้งแต่มาปีแรก เท่าปีนี้ แสดงว่าเวียกพวกนี้มันมีตลอด ในเมื่อมันมีตลอด เฮาบ่ต้องไปย้านว่ามันสิบ่แล้ว เพราะมันบ่แล้วอยู่แล้ว ก็ต้องเอาประโยชน์ตัวเองเป็นที่ตั้ง จั่งที่เฮาคุยกันว่าบุคคลเนี่ยต้องปฏิบัติเพื่อประโยชน์ตนเองซะก่อน แล้วค่อยปฏิบัติเพื่อประโยชน์ผู้อื่น เฮาก็จำเป็นต้องพักก่อน 30 นาทีมันบ่หลายนะ พักเฮ็ดสมาธิ พักเอนกาย พอให้ร่างกายมันได้คลายนะ แล้ว 30 นาทีอาจสิบวกไป 45 แล้วค่อยกลับมาเฮ็ดใหม่ก็บ่เป็นหยัง นี่คือสิ่งที่เฮาต้องกลับมาสำรวจเจ้าของ ว่าอันใดเฮาบกพร่อง เฮาก็เสริมหม่องหั้นขึ้นมา พอเห็นแล้วมันซ่อยได้อีหลี แล้วการที่เฮาท่องอิหยังอยู่เป็นประจำน่ะ มันซ่อยได้หลายเด้ อาตมาเป็นคนหนึ่งที่มีช่วงหนึ่งคิดเลขในใจบ่ได้แล้ว เอ้า ปกติคณิตศาสตร์นี่อาตมาก็บ่ได้ขี้ร้ายไง แต่พอบวชเป็นพระไปได้หลายปีแล้วมันบ่ได้ใช้สมองส่วนคิดเลข ปีก่อนโควิด เห็นเลยบวกเลขสองหลักในใจบ่ได้ บวกเลขสองหลักอะ เออ หลัก 10 กับหลักหน่วยอะ บวกในใจบ่ได้แล้ว หลัก 10 กับหลักหน่วย เออ แต่มาบวกในใจบ่ได้ได้ปีช่วงโควิดนะ คิดบวกกันคิดหลาย มันต้องเขียน บ่แม่น เฮาต้องเขียนไง เฮาถึงสิมีภาพในหัว ปกติบวกในหัวแล้วจบเลย แต่ตอนนี้ต้องมาเขียนก่อน ไอ้ตอนนั้นต้องมาเขียนก่อน คือสมมุติคือตัวอย่างก็ได้ แต่หลัก 10 หลักหน่วย 17 บวก 25 นี่คือเอาจังซี่ออกเท่าใดจังซี่บ่ เออ นั่นล่ะ นี่ล่ะ 17 บวก 25 คิดในใจบ่ได้เด้ช่วงนั้น เออ งงบ่ เกิดจากหยัง ฮะ เกิดจากหยัง บ่ได้ใช้เด้ สมองส่วนคำนวณอาตมาบ่ได้ใช้ อาตมาใช้สมองส่วนจำ มันก็ไปทางพุ้นแทน นี่ เห็นบ่ว่าแค่เฮาบ่ได้ใช้ ตอนนั้นอาตมาบ่ทันได้ 40 ซ้ำ ก็ยังเป็นแล้ว ดังนั้นที่เว้าๆกันมา ปัญหาที่เกิดขึ้นเนี่ย ส่วนหนึ่งเฮาบ่ได้ใช้งานมัน เฮาบ่ได้กลับมาพยายามท่องจำ เฮาบ่ได้พยายามกลับมาฝึกสติสัมปชัญญะ เฮาบ่ได้พยายามกลับมาทำสมาธิ สังเกตโลดพระสายปฏิบัติที่เพิ่นเข่งเรื่องการปฏิบัติเนี่ย 80 90 เพิ่นยังความจำดีเป๊ะอยู่เด้ เพราะเพิ่นได้ฝึกตลอด เฮาเองก็ต้องเป็นจั่งซั้น จริงอยู่ว่าร่างกายมันมีความบ่เที่ยง มันมีความเสื่อม แต่เฮาก็สามารถชะลอความเสื่อมได้ บ่แม่นเอาชนะมันได้ ชะลอ บ่ให้มันเป็นหนักขึ้น และบ่ให้มันเกินวัยเฮา ก็อาศัยนี่ล่ะ ถึงบอกว่างานศึกษา งานรีเสิร์ชของ Harvard University มันออกมาแล้ว ว่าการที่เฮาฝึกสมาธิโดยประมาณ 30 นาทีต่อมื้อ ซ่อยให้สมองของเฮากลับมาดีได้ เอาความจำยังฟื้นฟูได้ มันมีงานวิจัยชิ้นหนึ่ง มีรีเสิร์ชชิ้นหนึ่ง เขาบอกว่า ฝึกสติสัมปชัญญะต่อเนื่องกันประมาณ 2 สัปดาห์ 2 วีค 2 อาทิตย์ สิเห็นเลยว่าความจำมันดีขึ้น แต่ก็ต้องอยู่กับว่าเฮาบ่ปล่อยใจไปกับเรื่องพวกนี้เด้ แล้วตั้งแต่สังเกตว่าพวกข้าน้อยทำได้หรือบ่ได้ เรื่องบ่ได้สมาธิตื่นนี่ เพราะว่าความจำทุกคนที่มาอยู่ในนี้ เอ้า ก็ต้องให้เวลาก่อน เพราะว่าเฮาเพิ่งเฮ็ดจริงๆ จังๆ กันบ่โดน อย่าฟ้าวไปตัดสินเจ้าของโดยง่าย เบิ่งวันที่ 1 เดือน 9 ลองสังเกตเบิ่งว่ามันดีขึ้นบ่ ฮะ ของคนไหนดีขึ้นเห็นตลอดเลย ว่าแม่ไล่ขายมากมากมาก ดีขึ้นแนวใด เห็นหยังก็แบบว่าบ่ขัด แล้วก็มีลาภมากมื้อนี้ก็ยังมีลาภ ขนาดแล่นมาใส่บาตร ขนาดแล่นเป็นมีตติ้ง ลาภเต็มโต๊ะ อาหารเต็ม อ๋อ ลาภเนี่ยคือ ลออาพอลาภ บ่แม่นลออาบอลาภ โอ้ คนละลาภ โอเค ลาภเต็มโต๊ะ มีลาภเต็มโต๊ะ เออ เห็นบ่ ทำไมเลยต้องถามไงว่าลาภแนวใด ตอนนี้ก็เลยก็ซอยว่ามันมีโดเนชั่นเท่าไหร่ก็แบบเอาของไปขาย ไปขาย ขาย โอ้ย จะได้สิขายได้ ไปขายทีละอันเท่านั้นมันนั่นได้ ไปพ้อหมู่คนนึงเขาจะเอาเหมาหมดเลย ก็เลย โอ้ย นี่คือลาภของเรา มันก็มีคนขายเรียบร้อย ซื้อเรียบร้อย เออ สะดวก นั่นล่ะ นะ ลองเบิ่ง มันก็จะเห็นในชาตินี่ล่ะ บ่ต้องท่าชาติหน้า มีผู้เห็นผลล่ะก็ดีนะ แต่อีกอันหนึ่งคือเรื่องของการหลงลืม มันไคแหน่บ่ แค่นั้นล่ะ อยากให้สังเกตหม่องนี้ ก็วันนี้ก็ขอบใจที่มีเรื่องสมองอะไร แม่มาเบิ่งทีวี อยากให้ทีวีมันตาย มาริมาที่ว่ามันมีช่องเซตอัพ แล้วเปิดช่องนั้นมันขึ้นมาให้เราก็ต้องไปเสาะหานะ มันตาย มันนี่ มาเรื่องนี้ขึ้นมา คนไหนว่าแม่บอกให้ไปแก้ แล้วก็ได้เพิ่นได้ฟังข่าว ฟังอีหยังแล้ว เพลงอีหยังเพิ่น คนไหนก็ดีแล้ว นี่ คนไหนสิบอกไปแก้ บ่แม่น ให้เพิ่นได้ แต่ก็ต้องจำกัดเวลา เพราะมันคือความบันเทิงของคนทั้งโลก แต่อย่าให้หลาย นึกออกบ่ อาจสิเป็นทางอื่นที่มันเฮาคุมเวลาได้ แต่ว่าก็ดีเท่าไหร่ ค่อยให้แม่ฟังนำอยู่ หันเตเขายังมื้อเช้านะ เออ เพิ่นได้ฟังนำมื้อเช้า ก็ได้สาธุกับเพิ่น เออ ให้อ่านหนังสือ ให้สวดมนต์ เออ เริ่มจากสวดมนต์ก่อน อย่าเพิ่งให้ท่อง นั่นล่ะ แล้วก็อ่านหนังสือ เฮาก็กลับมาถามว่า มื้อนี้ละอ่านเรื่องอีหยัง มีหม่องใดน่าสนใจบ่ ค่อยจั่งซี้ แล้วสิดึงความจำกลับมาได้ มีคนเฮ็ดได้แล้วนะ มื้อนั้นมีงานปฏิบัติธรรมไง อยู่บ้านสวนธรรมะ แกก็มาเล่าสู่ฟัง ว่าสมาธิมันซ่อยได้อีหลี ถูกแล้วก็เลย สมาธินี่ขาดบ่เพียงพอนี่ ขอโทษหน่อย นั่งก็อย่านั่งคิดใด เท่านี้ เพราะว่าหลายคนที่นั่งอยู่นี่ มันมีเวียกคา พอมันมีเวียกคาปุ๊บ พอให้นั่งสมาธิปุ๊บ มันก็คิดไปในเวียก ก็คือช่วงอาตมาก่อสร้างอยู่วัดนั่นนะ นั่งหลับตาลงมีแต่เรื่องก่อสร้าง นี่ขนาดเป็นพระนี่ เวียกบ่หลายก็ยังมีปัญหา ก็ต้องมาคอยจัดการความคิดบ่ให้ไปสนใจกับไอ้แนวพวกนั้น เพราะมันจบแล้ว ข้อยนี่ยังเอาออกบ่ได้ คือเสียงยังเป็นอุปสรรคอยู่ เอ้า ก็เป็นทุกคนเด้ล่ะ เด้อ เพื่อยังพยายามอยู่นะ แต่คือมีคติอยู่ว่า โอเค มีบอกว่าเสียงเป็นอุปสรรค แต่ เออ พยายามดึงออก เห็นอาวุโสตัวเพิ่นใส่เอียปลั๊ก อันไหนก่อน เอียปลั๊ก เอียปลั๊ก อ๋อ เอียปลั๊ก ยัดเลยช่วงนั่งสมาธิ จบ นี่ สำพอลางมื้อเอิ้นลาว ลาวบ่ได้ยิน เออ นั่นล่ะ เพิ่น ส่เดียวกัน ใส่เอียปลั๊กคือกัน เออ นั่นล่ะ คันเฮารู้สึกว่าเสียงเป็นอุปสรรค เฮาก็เอียปลั๊กอุดไปเลย เพราะเฮาคุมธรรมชาติบ่ได้ เฮาคุมสภาพแวดล้อมบ่ได้ เฮาก็ต้องคุมเจ้าของ คันกำลังเฮาบ่ดี เฮาก็หาตัวซ่อยก่อน นี่อยู่เฮือนน่ะเป็นกระปุก เออ สบาย ลองเบิ่ง คันเอียปลั๊กแล้วบ่ได้ยินเสียงอะ ยังมีปัญหานั่น จะได้บ่ต้องโทษสภาพแวดล้อม โทษตัวเองเนาะ เออ ถึงบอกว่า สาวหาเหตุของปัญหา แล้วแก้ทีละเหตุ เฮาสิได้ฮู้ว่าสรุปแล้วปัญหาที่แท้จริงอยู่ตรงไหน เฮาตั้งสมมุติฐานว่าปัญหาอาจสิเกิดจากนี่ เฮาก็แก้อันนี้ไป ก็อาศัยอิทัปปัจจยตาคือเก่า ไล่เบิ่งว่าเพราะอีหยัง เพราะอีหยัง เอาเนาะ เออ เอาเรื่องเสียง อันนั้นว่าเป็นหยัง เอาเลย เอา เอาอื่น พอต่อเกสรเก๊กเอาไม่ได้ เอาสิ ว่า โดนบ่ล่ะ โดน คันบ่โดนกัน เอาเลย เพราะจะได้จบประเด็นนี่ 2 นาที เออ 3 นาทีเนาะ เรื่องเสียงนี่ ทิมิตนี่มีปัญหา แต่ว่าปฏิบัติไปหลายๆ แต่ก่อนสมัยเริ่ม แล้วทุกคนเปิดทีวี แต่ขนาดตัดทีวีเบิดทุกอย่างนะ แต่ว่าตั้งใจทำตัวเอง ใช้เวลาประมาณ 2 ปี หลังจากนั้นเสียงบ่มีปัญหา เสียงก็เสียงเรื่องของเสียง ถ้าเฮาบ่อยู่ในหั้นแล้ว เออ ได้สบายได้สุข เออ ใครจะเบิ่งทีวี ใครจะเว้าเรื่องของเขาเจ้า เวลาเฮาอยู่ของเฮาละ ฮู้ยินบ่ฮู้ยิน แต่บ่ มัน บ่สนใจเนื้อหา เออ มันบ่สนใจก็คือบ่ได้ยิน นั่นแหละ จะอยู่ไปได้ปกติ แต่ทิมิตนี่ 2 ปีเนี่ย โอ้ บ่ง่าย คือกัน สมัยอยู่บ้านสวนธรรมะ มันมีหลานอยู่ผู้หนึ่ง แม่ใหญ่ลาวก็เอามานั่งสมาธินำ ก็เด็กน้อยเนาะ ก๊อกแก๊กก๊อกแก๊กอยู่ตลอด ตอนแรกก็รำคาญ หลังๆ ก็ เออ มาสังเกตเสียงฝนเฮาคือบ่รำคาญ เสียงฟ้าผ่าเฮาคือบ่รำคาญ เด็กน้อยมันก็เป็นธรรมชาติของมันจั่งซั้น พอคิดได้ก็จบ ก็ปล่อยแล้วแต่มันสิเฮ็ด เคยเป็นคือกัน เออ นั่นล่ะ นั่นล่ะ เห็นบ่ ฝึก 2 ปี โอเค ได้ มื้อนี้ แค่นี้ก่อน เออ ขอถามมื้อหน้า ได้ ได้ ความจำของเพิ่นสักหน่อยเดียว เออ เออ ได้ ได้ ถามว่าเพิ่นได้ตัวนี้ เสียงใสขึ้นบ่บัดนี้ ฟังง่ายขึ้นเนาะ เออ เพราะว่ามื้อเช้ามันทุ้มแฮง อันนี้เสียงมันใสขึ้นเด้ เสียงใส ฟังได้ เข้าใจความ เออ มันเคลียร์ แม่น ได้ โอเค อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต